তোমার মালা খানি বাউলের ওই মনটারে। আব্বা, হ্যাঁ। আমি কলেজো যাইরাম গিয়া। কলেজো যাইরায়? অয়। যাও। তুমার ভাই তো একটু আগে গেছইন। ভাই গেছে গি নি? অয়, গেছইন। আমি যাইগি। যাইতায় গি নি? অয়। তুমার ভাইদুনর চলাফেরাটা আমার গেছে বেশি সুবিধা মনো অর না। তুমি একটু খিয়াল রাখিও। আচ্ছা। মান ইজ্জত দেখরাম আমার ডুবাইয়াই ছাড়বা। আচ্ছা। হ্যাঁ? যাইগি। যাও, যাও। আমরা প্রেম করিলাম দুইজনে, আর প্রেম করিলাম দুইজনে, আর একলা পুড়ি হইলাম ছাই। তুমার মনে নাহি রে বন্ধু, তুমার মনে নাই, তুমার মনে নাহি রে বন্ধু, তুমার মনে নাই। একদিন সন্ধ্যাবেলা পুকুর ঘাটে বসেছিলাম আমি, ভালোবাসার মালা নিয়ে এসেছিলে তুমি। একদিন সন্ধ্যাবেলা পুকুর ঘাটে বসেছিলাম আমি, ভালোবাসার মালা নিয়ে এসেছিলে তুমি। সেই মালার জ্বালা নিয়ে, সেই মালার জ্বালা নিয়ে একলা কেঁদে বুক ভাসাই। অইছে নি গান? তুমার মনে নাহি রে বন্ধু, তুমার মনে নাই, তুমার মনে নাহি। তুমি আসলেই একটা অভদ্র, দেখলে অবশ্যই বুঝা যায় না। দেখো, না বুঝি একজনরে অপবাদ দেওয়া ঠিক নায়। ও, ফুরিন দেখলে মনে কয় গলাইগু সুরে ভরি যায় না নি, খালি গান গাওয়ার জানে কয়। দেখইন, আপনে কিন্তু আমারে অপমান করতা, আপনারে দেখার আগ থাকিউ গাইরাম। বিয়াদব। জি। ম্যাডাম, আমার কথাটা বুঝইন। এটা টেকার অহংকার। আছে বলেই তো অত অহংকার, ভিখারি তো নায়। আমি আপনার নামে প্রিন্সিপালর গেছে রিপোর্ট দিমু। আরে রাখো তুমার প্রিন্সিপাল, রাবিশ। বন্ধু, আসলে ফুরিটা বিয়াদব। না বে, বিয়াদব নায়, বুঝর অভাব। এই, অউ যে কাম করার এগু আয় নাই, এগু আইলো না এখনো? আমি আপনারে কইছি না নি কতদিন? বুলে, এগুরে ফান্ডাউকা, ফান্ডাউকা, বালা এগু কামলা আনুকা। বেইল বাজে কয়টা, অখন পর্যন্ত কাম অইছে না। 10টার উপরে বাজে। বাপ রে, বিকাল অইলেই তো খালি মাল গনিলাইতা। আপনে তো আমার কথা বুঝইন না। আইতা আগে, দেখিস নে। ও মাই গড। এগুরে ফান্ডাইলউকা, বালা এগু কামলা আনুকা। আচ্ছা। টাইম মতো আইবো। কিতা বা স্টুডেন্ট, টেকা পয়সা লাগবো নি? আপনার কওয়ায় মনে অইছে 500 টেকা দিলাই, আর বেশি লাগতো নায়। একটা চড়ে টেকা খরচ কিলা করইন শিখাই দিমু। 500 টেকা রুজি করিয়া দেখছো নি কিলা লাগে? কথায় কথা বাড়ে আর মাখনে বাড়ে ঘি। আসলেউ মনে অয় এগু বেজরমা। না মানে, কথার কথা কইলাম আর কি। এখনো সময় আছে টনু মিয়া, শুকল কুলিখান ছাড়। বউত চেষ্টা করি, কিন্তু পারি না। কিন্তু আমি বুঝি না, কিতার লাগি যে আমার মুখে দিয়া হাছাখান বার অই যায়। যাতা খাইলে ঠিক অইবো। যাইরাম, আইজ আপনার লগে আমার বনতো নায়। ধরো, টেকা 100 লও, হিসাব করি খরচ করিও। আর নাইলে ভবিষ্যৎ বড় খারাপ অইবো। যাও। হায় রে হায়, কপাল পুড়া জীবন লইয়া আইছলাম দুনিয়ায়। নিজর আতে বিল্ডিংটা বানাইলাম, মানে দেখাশুনা করলাম, আর কিতা পাইলাম? কিচ্ছু নাই। 60 টেকা, 70 টেকা, হায় রে জমানা। চাইলে পারি না নি ইতা বিল্ডিং এটা বানাইতাম? পারি, কিন্তু টেকার লাগি পারতাম না। আর নায় বানাইলাম। চুগলখুরি মাগনা করি নি, আমি অতার লাগি করি। আল্লাহ মাবুদ, আল্লাহ। বইলাম। ওই, আর বইতাম না। তা জীবন ও বিল্ডিংর তলে খাটনিয়া খাটলাম। আর আইজ কিবাউ ভাগ্য খুলি গেছে। ম্যাডামে ডাকছইন যখন, আইজ মনে হয় ভাগ্য খুলি গেছে। আরো জুতা, হায় রে হায়। মসিরে কইলো জুতা ওখান কিনতো, ওখান তার বাপে নি কিনছি। কত বড় বেকায়দা, কয় আমার জুতা ওখান কিনতো। কই থাকি আনছি, কত টেকা খরচ করি আনছি, আসাম থাকি আনাইছি। তার বাপর ক্ষমতা আছে নি, তার চৌদ্দ গুষ্টির ক্ষমতা আছে নি আমার জুতা কিনতো? দেখি আউক দো চাই, থইতাম নায় আর জুতা, চুরি অই যাইবো। আর আইয়া থইমু পাবো। রাইত দরকার অয় বালিশর লগে বান্ধিয়া থইরামু জুতা। তো ম্যাডাম, ও ম্যাডাম, কিতার লাগি খবর দিলা? আমি আইছি, বারউক্কা তে। ও চাচা, চাচা। জানো নি, ও রাস্তাত ফুয়াগুতারে এত অপমান করলাম, তেউ কিচ্ছু মনো করছে না। আরো তুরা যাচাই বাছাই করিলাও, এরপরে ফাইনাল সিদ্ধান্ত নেও। তুমার কথা যাচাই করতে করতে আমার জীবন যাইবো। খবরদার, পাগলামি করিও না। আমি জানি তো, সব থাকি বেশি ক্ষতি অইবো তুমার, কারণ আমার বিয়া অইগেলে তুমার আর 4 আনা 8 আনা মিলতো নায়। ম্যাডাম, আপনে আমারে ভুল বুঝরা। ভুল শুদ্ধ বুঝি না, কালকে ঘটনা ঘটাইয়া ছাড়মু। কাইল ঘটনা তাইন ঘটাইলিবা। ঘটনা ঘটাও আর যাও করো, পকেটো মাল না পাইলে হাছা কথা বারই যাইবো। আর দিতা বুঝতে পারতায় না, ওই নেও, ওখান নেও। না, ওখান লাগতো না। না, না, ওখান নেও। ওখান লাগতো না। খুঁজো, খুঁজো, ওখান পরিষ্কার করো। সারা ওখান ঝাড়ু উড়ু দেও। খেয়াল রাখো, সারা দেও, দেও। ও কিতা আবার লাগতো? ইগু লাড়িও না, ইগু লাড়ি, ইগু বুলু ড্রাইভার, বুলু ড্রাইভার, না, টুট কুলো। বুলু ড্রাইভার, ড্রাইভারও তো রাখি। খুঁজো, ওখান খুঁজো রে, খুঁজো। কাম করো, কাম করো, খুঁজো। খুঁজায় নাই বেটা। ও ভাই, খুঁজো, ও ভাই, খুঁজো। ইবে ইতা কাপড় পরিষ্কার আছে। দেও, খুঁজো, খুঁজো রে। সারা ওখান ঝাড়ু দেও, দেও, দেও। ইতা তুমার কাম, ইতা আর কেউ করতো নায়, তুমার কাম। আমি বাড়ির দামান। কাম করো, ও তুমি কাম করো। দামান তো তা কাম করে। ওই, তা কাম করো, করো, করো। ওটা দামান তো করে। কিতা তনে কিতা দেখলাম, দেখলাম। দিনেও স্বপ্ন দেখি আর বইয়া। আল্লাহ, কিতা দেখাইলায়। আমি কিবা আমার নমাজও যাইতাম, আজানোর টাইম গেছে। আমার ইনো বইলে অইতো নায়। কিছু টেকা পয়সা থাকলে সাবর ফুয়াইন্তর লাখান থাকলো অনে। না বন্ধু, ফুয়াগু বড় বালা। চুপ! ওগুরে দেখলে আমার গায়ে জ্বলে, আমার বইনে খালি প্রশংসা করে। ওগুর উপরে একটু নজর রাখিস। ভাইয়া! ভাইয়া, টেকা ভুলিয়া থুই আইছি, আমারে 200টা টেকা দে। তোরা তো মাইর লাগাইতেও পারস, অখন আইছস টেকা নেওয়ার। 500 টেকা একটা আছে, আর ভাংতি নাই। এই, হুনছ নি ডাকি যে? কউক্কা। দেখিস, আমার একটা অফিসারও কুনুকে ফাড়িয়া নেয় না। তুইও চুরি করবে না। আমরার বংশো কুনু চুর নাই। আর জীবনে ইতা করতাম না, আমি খেয়াল করছি না। আচ্ছা ভাই, আয়। অউ দেখ, অগুইন অখনো ডিগা রইছে, বুঝছস নি? খেয়াল রাখিস, অউ দেখ রে বাবা, বাচ্চা শুকাই গেছে। ইয়ে করিস, ওটা খুব ভালা দিকে খেয়াল রাখিস, বুঝছস নি? কিগুর বাপর ক্ষমতা আছে, আমি তাতে ইনতো গিয়া। খাইব না, আমার চুরি কোথায় খাইব না? গাছর গুড়িত পানি দিলাইছস? জি, জি। হ্যাঁ? জি, দিলাইছি। আচ্ছা, তে ঠিক আছে। এক কাম কর। জি। চল আমার লগে। ভিজাইলাইছে রে, ভিজাইলাইছে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। দেখো আলী, আমি সব চিন্তা ভাবনা করিয়া সিদ্ধান্ত নিছি। কেনে তুমার জীবনটা নষ্ট কররায়? তুমারে আমার ভালা লাগে, এরলাগি। দেখো, আমারে ভালোবাসলে বউত বড় ঠগা খাইবায়। তুমার মাঝে সুন্দর একটা মন আছে। আর সব থাকি বড় কথা অইলো, তুমি পাঁচ ওয়াক্ত নামাজ পড়ো, আর নামাজ আমার খুব ভালা লাগে। তে তুমি নামাজ পড়ো না কেনে? আমার বাড়ি ই পরিবেশ নাই, তবে এখন থাকি আমি ই পরিবেশ সৃষ্টি করমু। খবরটা তো হৃদয়রে জানানি লাগে। ও, অখন থইয়া গেছি, অখন দেখি নাই, ইতা মনে অয় কুনু জাদু জানো। ফকিন্নির ফুয়া, তোরে আতে নাতে যেদিন ধরমু, তোর আড্ডি দি আমি ফুটবল বানাইমু। হে তার বাপর ঘরর। কুনুখানো ফাঁকানিত যাইরায় অইরায় নি? যাও, আমার একটু কষ্ট অইবো আরি। ই এলাকাত বেশি সময় থাকা যাইতো নায়। মানে? গেছে কাইল রাত্রে আব্বায় মাতছইন, আমার ফুরগরর ভাইর লগে বিয়া ঠিক করিলাইছইন। আগামী কাইল রাত্রে আংটি পরানি অইযাইবো, আর শুক্কুরবারে বিয়া, অতার লাগি আমি বাড়ি ছাড়িয়া আইছি। ভুল করছো, ভাগিয়া যাওয়াটা ঠিক নায়। আমি ইখান জানি, কিন্তু আমার বাবায় আমার সুখ বুঝরা না, আমার শান্তি বুঝরা না, আমার কথার কুনু দাম দেইরা না, তাইলে তো আমার ইখানো থাকা সম্ভব নায়। জুড়ে আমার ভিতর বাহিরে, অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমি তুমার ছাড়া বাঁচতাম না টেনশন আলী, এরলাগি আমি সবতা ফালাইয়া তুমার গেছে আইছি। আমার সহজ সরল ফুড়িটারে অউ ফকিরর বাচ্চায় জাদু করছে। তার চউখ আমার সম্পত্তির বায় পড়ছে। যা রে ফকিরর বাচ্চা, তোর স্বপ্ন আমি পূরণ অইতে দিতাম না। কেমনে দিবা? আপনে তারে বাড়ির জেগা দিলে না, আপনে তো তারে বাড়ির জেগাও দিতা নায়, তে তার স্বপ্ন পূরণ অইবো কমলা? টনু, আমার ফুড়িগুতার লাগি আমার বুকটা ফাটি যাচ্ছে টনু, বুকটা ফাটি যাচ্ছে। আল্লায় জানে ফুড়িগু আছে না মরি গেছে। টনু! না, অউ গ্রানির বুয়ার লগে আছে। তোমার মালা খানি দিহিও, তোমার মালা খানি বাউলের ওই মনটারে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। অইলেও ই টেকার মাঝে মজা আছে। খবরটা তো পৌঁছানি লাগের। এনো আইয়া বাক্কা কয়েকজনর পরিচয় অইগেছে। কেউ কয় রিক্সা চালাইলে বুলে বালা পয়সা অইবো। অখন কিতা করতাম? তুমার যেতা বালা মনে অয় অতা করো, আমারে মাতাইও না। আমি অখন কত কাম করতাম, মরিচ পিছতাম, রান্দা বওয়াইতাম, তরকারি রানতাম, কত কামর শেষ নাই। আমার বইনর লগে ফাইজলামি, নদীত ভাসাইলিমু ফুয়া। ও সুমি ম্যাডাম, সুমি ম্যাডাম, ও সুমি ম্যাডাম, সুমি ম্যাডাম। হয়রানি। তুমি ইনো কিলা আইলায়? আপনার ভাইয়ে টেনশন আলীরে মারিয়া গাঙ্গো ফালাইছে। হলে আও। ই কিতা কও? হলে আও। দেখি। আউকা, রুশি আউকা। রুশি আউকা। রুশি আউকা। তুমি টেনশন আলীরে বালা করি দেও। আল্লাহ, তুমি টেনশন আলীরে বালা করি দেও রে বালা। আল্লাহ, জীবনে মানষর বউত ক্ষতি করছি রে আল্লাহ। টেনশন আলীরে পানিত থাকি তুলছি আল্লাহ, তুমি তানরে বালা করি দেও রে আল্লাহ। ও টেনু চাচা, টেনু চাচা, তুমি টেনশন আলীরে লইয়া ডাক্তারর গেছে যাও, আমি এখান থাকি আইরাম। ও ম্যাডাম, ও ম্যাডাম। এ বাবা গাইবি শাহ, তুমার দরবারে আমি আত উঠাইয়া ফরিয়াদ কররাম। আমি ধন দৌলত কিচ্ছু চাই না, আমার টেনশন আলীরে তুমি বালা করি দিলাও। আমারে যখন দিলায়, আমি যখন স্বপ্ন দেখলাম, সেখানে আমার নিতায় কি? তোমার অলির মায়ায় তুমি আমার টেনশন আনিলে ভালা করি দিলাও আল্লাহ। আমি আর কিচ্ছু চাইরাম না। হক মওলা। তুই কুনু চিন্তা করিস না মা, তোর ডাক আল্লায় কবুল করছইন। হক মওলা। এখন একমাত্র সমাধান তোর বাপ। কিন্তু আমি। কুনু কিন্তু নাই। তুই অখনউ তোর বাপর গেছে যা, সব সমস্যার সমাধান অখানো। হক মওলা। তুই কিলা বাপরে ভুলিয়া থাকলে? আব্বা, আইজ আমি তুমার গেছে থুড়া ভিক্ষা চাওয়ার লাগি আইছি। এ সম্পত্তিটা তো তুমরা ভাই বইনর। তোর যা খুশি তুই লইয়া যা, আমার কুনু আপত্তি নাই, কুনু আপত্তি। লইয়া যা। না আব্বা, আমি সম্পত্তি চাইরাম না। ভাইয়ায় আমার টেনশন আলীরে মারিয়া হসপিটাল ফালাইয়া রাখছে। তুমি আমার টেনশন আলীরে ভালা করিয়া দিলাও। ও ভাই রে বা, তুমরার বউত ক্ষতি করছি রে বা। আল্লার ওয়াস্তে তুমরা আমারে মাফ করি দেও। আল্লাহ, তুমি রক্ষা করো। তুই ভালা অইতে যত টেকা পয়সা লাগে আমি খরচ করমু, চিন্তা করিস না, চিন্তা করিস না। আর ফুয়ার বিচার, ফুয়ার বিচার তুই চিন্তা করিস না, আমি নিজ আতে করমু, আমি নিজ আতে করমু। আর খালি খালি এখান কথা মনো রাখিস, আমার ফুড়িগুতারে তুই কষ্ট দিবে চাইস। আমার যা সয় সম্পত্তি আছে, হকলতা তুই নষ্ট করিলাইস, আমি কুন্তা কইতাম নায়। আমার ফুড়ির মনখানো চাইস কষ্ট দিবে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। আমার ভিতর ভাই, আমারে মাফ করি দিলা রে বা। আমার বইনর লাগি আমার মাথা ঠিক আছে। মাফ তো তুমি পাইবায় বেটা, ইখান আল্লার ইশারা আছিল, নাইলে আইজ দুইজন এক অইলায় কিলা। আইজ থাকিয়া তুমরা হকলরে লইয়া আমার সংসার, আমি সোনাউল্লার সংসারো নতুন একজন আইয়া যোগ অইছে, টেনশন আলী। টেনশন আলীরে আমার পরিবারর লগে খাপ খাইয়া চলার ব্যবস্থা তুমার টান করা লাগবো। জয় সোনাউল্লা। হ্যাঁ, ভাই। সরি, ভুল অই গেছে। মুখে দিয়া আইছে। হ্যাঁ।